คนเฮาทุกๆคน แม่นสิรวยมากเพียงใดก็ตาม มีมากเพียงใดก็ตาม ถ้าบ่ฮู้จักพอ ล้วนแล้วแต่ทุกข์ทั้งนั้น รวยขนาดใด มีมากขนาดใด แต่ว่าถ้าบ่ฮู้จักคำว่าพอ นั่นแหละกองทุกข์ กองทุกข์ของคนรวยเลย กองทุกข์ของคนมีเลย แต่บัดนี้คนเฮา ถ้าแม่นสิบ่มีอิหยังมาก บ่สมบูรณ์ แต่ฮู้จักคำว่าพอ ฮู้จักคำว่าอันนี้ควร อันนี้บ่ควร นั่นแหละคือคนที่มีความสุขนะ เรียกว่าให้ทุกคนนั้นใช้ญาณทัศนะ หรือมีความเห็นว่าโลกนี้เป็นเพียงแค่ทางผ่าน บ่ให้เข้ามายึด บ่ให้เข้ามาติดอยู่ในโลกอันนี้ บ่ให้ไปยึดไปติดกับสิ่งที่มี บ่ให้ไปติด บ่ให้ไปยึด ให้คิดว่ามันเป็นทางผ่านมันเบิด โลกมีไว้เหยียบ บ่ได้มีไว้แบก เดินก้าวข้ามไป ให้มันพ้น ให้มันถึงที่สุด ออกจากโลก หนทางที่เป็นบันไดขั้นแรก คือทาน คือการให้ คือการช่วยเหลือ คือการแบ่งปัน ทานให้คน มีศีลบ่มีศีลก็ช่าง อย่าไปคำนึงมันหม่องหั่น ทานให้สัตว์เดรัจฉาน มีอานิสงส์ตั้ง 100 ให้คนพาลสันดานหยาบ มีตั้งพัน ให้คนมีศีลตั้งหมื่น ให้คนทรงฌานเป็นแสน ให้โสดา หาประมาณบ่ได้ แต่ว่าเฮาสิบ่ยึดในผลใดๆทั้งสิ้น นั่นแหละ จึงบอกว่า ถ้าคำว่ายึด มันก็ติดอยู่ในโลก แต่ว่านี่เฮาให้ทาน ตั้งแต่สัตว์เดรัจฉานจนถึงพระพุทธเจ้า และสังฆทาน วิหารทาน ธรรมทาน อภัยทาน บ่ยึดจักอย่าง เข้าใจบ่ล่ะ นั่นแหละ มันจึงสิผ่านไปได้ บันไดขั้นแรก เมื่อบ่มีความเข้าไปอยู่ ไปติด ไปมีอยู่ เข้าใจบ่ล่ะ ไปมีอยู่ มีอยู่กับทาน และอานิสงส์ของทาน เพื่อให้เป็นเศรษฐี เพื่อให้มีอำนาจ เพื่อให้ยศถาบรรดาศักดิ์ หรือทานนี่ติดดี เพื่อให้คนยกย่องว่าตัวของเป็นคนดี นี่ บ่ให้ติด บ่ให้มีอยู่ บ่ให้มีอยู่ในใจเฮานี่แหละ บ่ให้ไปติดไว้ในใจ ทานจึงเป็นบันไดขั้นแรก บันไดขั้นสอง เฮานี่มีความคิด คิดเบิ่งบันไดขั้นแรกดีๆเด้อ ทานคือการให้ คือการช่วยเหลือแบ่งปันให้ผู้อื่น ได้ผ่านพ้นความทุกข์ยากลำบากไปได้ แล้วก็บ่ได้หวังผลในทาน บ่มีจิตผูกพันในผลในทาน บ่ได้สั่งสมเพื่อการที่จะได้ การที่จะมี การที่จะดี การที่จะเป็น เห็นบ่ แต่คนบ่มีจิตใจในความอยากได้ อยากดี อยากมี อยากเป็นหยังแล้ว ขึ้นว่าความโลภมันก็ลงมาแล้วเด้ เห็นบ่ล่ะ ศีลคือการไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ เนี่ย นั่นแหละ นี่บันไดขั้นสอง ตั้งแต่เฮาให้ทาน เฮาก็บ่ปรารถนาสิ่งใดเป็นเครื่องตอบแทนแล้ว แล้วคำว่าการไม่เบียดเบียนทำร้ายผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งมนุษย์และอมนุษย์นี่ คนและสัตว์นี่ แสดงว่าความโลภมันก็บ่มีเด้ คนเฮาสิไปฆ่ากัน คนเฮาสิไปลักปล้นจี้กัน เพราะว่ามันมีความโลภ มันบ่ซอยไผเป็นเด้ล่ะ มันให้ทานบ่เป็นเด้ล่ะนะ เห็นบ่ล่ะ เนกขัมมะ คือการข่มจิตใจของเจ้าของเอง ไม่ให้ไปข่มขืน บังคับ ข่มเหงจิตใจผู้อื่น เรียกว่าบ่บังคับ บ่ข่มเหงจิตใจผู้อื่นเลย เรียกว่าเนกขัมมะ บังคับตัวเอง คนเฮาโดยปกติแล้วชอบหรือพอใจ ยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง เห็นบ่ล่ะ คนเฮาที่ไปบังคับผู้อื่นก็เพราะว่าพอใจในรูป ในรส ในกลิ่น ในเสียง แต่บัดนี้เฮาเห็นโทษ เห็นบ่ล่ะ เฮาเห็นโทษของมัน โทษของเจ้าของเองที่พอใจในรูปร่างลักษณะท่าทางบุคคลนี้ บังคับข่มขืนเอา ก็มี ข่มเหงเอาโดยเจ้าเล่ห์มายาหลายแบบ แม่นสิอ้างตัวว่าบ่บังคับ แต่ก็มีเจ้าเล่ห์บางอย่าง ก็เอิ้นว่าบังคับ นี่เฮาหมายเอาบังคับใจไปเลยนะ เพื่อให้ได้รูปมา ก็ได้รสมา ก็ได้กลิ่นมา ก็ได้เสียงมา แต่นี่เฮาเห็นโทษในตัวเอง เฮาเลยจึงไม่บังคับข่มเหงขืนใจผู้ใดเลย ปัญญาบันไดขั้นสี่ ความรอบรู้ในสิ่งทั้งหลายทั้งปวง ความรอบรู้ในกองสังขาร ความรอบรู้ในเครื่องปรุงแต่ง เห็นตามความเป็นจริง กระทำสิ่งใดย่อมได้รับผลของการกระทำนั้นๆ นี่เอิ้นว่าปัญญา เห็นฮู้แจ้ง สัตว์โลกก็เป็นไปตามกรรม สัตว์ทั้งหลายเวียนว่ายตายเกิด ก็เพราะว่ามีความคิดอย่างนี้ คำพูดอย่างนี้ กระทำอย่างนี้ สัตว์ทั้งหลายไม่เวียนว่ายตายเกิด เพราะว่าบ่มีความอยาก บ่มีความโลภ จึงบ่บังคับข่มเหงไผ ใช่ไหมล่ะ โลกิยะปัญญาก็ฮู้ ปัญญาทางโลกมีแต่แก่งแย่งแข่งขันแย่งชิง โลกิยะปัญญา คิดคำนวณหาผิดหาถูก ผลได้ผลเสีย กำไรหรือขาดทุน ล้วนแล้วแต่เฮ็ดให้สัตว์เวียนว่ายตายเกิด แต่ของนั่นแหละสัตว์ก็เลย บ่แม่นผู้อื่นเด้ โลกุตตรปัญญา เพราะเหตุรู้เท่าทันความคิดของตัวเอง ไม่คิดนึกไม่ปรุงแต่ง เห็นโทษแห่งความอยาก แล้วว่าล่ะ นี่โลกิยะปัญญา ว่าปัญญา เมื่อเฮารู้แจ้งในบันไดขั้นที่ 1 ที่ 2 ที่ 3 ที่ 4 แล้ว เห็นบ่ล่ะ รวบลงมาแล้ว ขั้นที่ 5 คือหยัง วิริยะ มีความเพียรพยายามบากบั่น เข้าใจบ่ มีความเพียรพยายามบากบั่น บากบั่น เพียรแต่ทาน เพียรแต่ศีล เพียรแต่เนกขัมมะ แล้วก็เพียรพยายามทำตนให้เป็นไปตามความจริงที่เจ้าของตั้งไว้ จริงหยัง จริงออกจากโลก โลกนี่ไว้เหยียบ เป็นทางผ่าน บ่ได้ไว้ยึด บ่ได้ไว้แบก โลกนี้นะ นั่นแหละ จึงมีความเพียรพยายามที่จะกระทำตนให้พ้นออกจากโลกอันนี้ ในความเพียรพยายามนั้นก็ต้องมีความอดความทนไปนำ เพราะเป็นธรรมดา เมื่อมีผู้สร้างก็ย่อมมีผู้ทำลาย ผู้สร้าง เฮาสร้างความดี เฮาสร้าง คำว่าดีเนี่ย เฮาบ่ติดดี แต่ว่าโลกมันว่าดี เมื่อเฮาสร้าง การช่วยเหลือแบ่งปันเรียกว่าความดี ทางโลก ภาษามัน เมื่อมีผู้สร้างก็ย่อมมีผู้ทำลาย ก็เลยต้องมีความอดทน เห็นบ่ล่ะ อดทน เพราะเฮาฮู้เหตุผลแห่งกรรมแล้ว ผู้ใดทำกรรมใดย่อมได้รับผลของกรรม คือการกระทำของตัวเอง นั่นๆ สืบไป บ่มีสิ้นสุดก็แล้วกัน นั่นแหละ เฮาจึงมีความอดทน และเฮาต้องแทรกซ้อนเข้าไปด้วย ปัญญาอย่างหนึ่งแทรกซ้อนเข้าไป คนที่มาทำลาย ให้เห็นว่านั่นแหละเรียกว่าผู้ช่วยที่ดีที่สุด เหมือนดุจดังว่ายาบำรุงกำลัง กำลังทางใด กำลังเทิงทางปัญญานั่นแหละ กำลังกายก็ว่า กำลังวาจาก็ว่า กำลังใจก็ว่า ให้เห็นเป็นดุจดังว่านั่นแหละ เป็นผู้ช่วยที่ดีที่สุด บ่ต้องไปมองเป็นศัตรูเด้ ถ้าไม่มีพวกเขา พวกเราก็ไม่แข็งแกร่ง ถ้าไม่มีพวกเขา พวกเราก็ไม่รู้ ถ้าไม่มีพวกเขา สติและปัญญาของพวกเขาก็ไม่เกิด นี่ แล้วไปให้ค่าเขาเฉย ให้ค่าเขายัง ดี หลวงตา อีพ่อใหญ่บัวนี่ อันที่บอกตลอด หลวงตาบัว ทั้งหลายเหล่านั้นให้เป็นเห็นดุจดังว่าหินลับปัญญา เห็นบ่ล่ะ แต่ของเฮานั่น ก็ต่อยอดเอาจากเพิ่นนั่นแหละ บ่แม่นแนวอื่นดอก บ่อยากให้ซ้ำเพิ่นซื่อๆ เดี๋ยวเขาสิว่าลอกเลียนแบบ ตั้งแต่หน้าตาคือเขาก็ว่ากูเลียนแบบดอก ห่ามึงนี่ เนาะ กูบ่ได้เลียนแบบ DNA เดียวกัน เลือดเดียวกัน กูก็บ่ได้อยากเกิดมาขี้ร้ายคือเพิ่นดอก เนาะ จั่งซั้นแหล้ว ห่วย เว้าแนวใดก็ได้ตั๊ว เนาะ เฮ็ดจั่งใดมันเป็นมาแล้วแหม คือแผ่นดินนี่มันแยกกันบ่ออกเว้ย เลือดนี่มันสิไปแบ่งออกได้จั่งใด มันเป็น DNA เดียวกันมาบ่แฮงดอก และเพิ่นว่า สิ่งต่างๆ ที่เข้ามากระทบกระทั่ง มาขัดมาขวาง ให้เห็นเป็นดุจดังว่าหินลับปัญญา แต่ว่าเฮาว่าให้มันเป็นดุจดังว่ายาชูกำลังใจ แม่นบ่ล่ะ ถ้าเขาบ่มาทำลายเบียดเบียนเฮา เฮาก็บ่มีปัญญาสู้เขาเด้ ใช้แต่ความซื่อสัตย์ ย้านแต่บาป แม่นบ่ แม่นบ่ล่ะ เอ้า ย้านบาป เฮาบ่เป็นจั่งซั้นเด้ มึงมาร้ายกูฆ่าแม่งโลดเด้บาดนี่ อย่าไปทำเขา คืออีพ่อใหญ่บัวว่าน่ะ บ่แม่นเด้ เตะปากแม่งโลด หลายเรื่องหลายราวเด้ ที่เฮาอยู่กับอีพ่อใหญ่บัว เขามาจกปืนยิงอยู่ใส่เขา ตำรวจ อัน สิเก่งอยู่ปานนั้น จับล็อกคอเขาได้ โอ้ย อย่าทำเขา อย่าทำเขา พะนะ เฮาก็กันเพิ่นไว้ อยากให้เพิ่นไปไกลๆ กูสิแล่นหรือใส่บักห่านจักบาด ธรรมดาบ่ อย่าไปทำเขา โอ้ย อีพ่อ ต้องเอาลาวหนีไปซะก่อน ยังแล่นไปใส่ บ่ทันเขาซ้ำ เขาเอาไปตืบทางใดบุหาง เลยบ่ได้ตืบนำเขา นั่นแหละ เพิ่นว่าให้เห็นเป็นดุจดังว่าหินลับปัญญา เฮาว่าให้เป็นดุจดังว่ายาชูกำลัง เฮ็ดให้เฮาเกิดมีกำลัง กำลังกายก็หลายขึ้น เหมือนคนเฮามันบ่แข็งแรงก็ออกกำลังกายนั่นเว้ย บำรุงร่างกาย แม่นบ่ล่ะ กำลังใจก็รุนแรงขึ้น ว่ากูต้อง รู้จักบ่ล่ะ นั่นแหละ มันก็มีความอดทนอยู่ แต่ในความอดทนนั้นต้องประกอบไปด้วยปัญญา ประกอบไปด้วยความรู้แจ้ง ประกอบไปด้วยว่า ถ้าไม่มีพวกเขา เราก็ไม่แข็งแกร่ง ถ้าไม่มีพวกเขา เราก็ไม่มาถึงจุดนี้ เห็นบ่ จั่งซั้นตั๊ว เฮาก็เลยยกความดีให้เขา ก็จบตั๊ว เพราะว่าเฮาไม่ได้ทำเอาดี ยกความดีให้เขา เป็นดุจดังว่าบันไดให้เราก้าวข้ามขึ้นไป จริงหรือบ่จริงเด้อ แล้วแต่ไผมันอันนี้ เฮานี่เห็นว่านั่นแหละคือบันได นั่นแหละคือหลังที่เขามาให้เราเหยียบขึ้นไป นั่นแหละคือหัวที่เราต้องเหยียบขึ้นไป เข้าใจบ่ล่ะ จั่งซั้นเด้ นั่นแหละ ขันติก็ต้องมีความรู้ความเห็นตัวนี้แทรกเข้าไปนำ คือปัญญานั่นเอง นั่นแหละ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ หมายถึงว่า เฮารู้ความจริงของโลก สัจจะ โลกิยะสัจจะ คือสัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะว่ามีความโลภ เพราะว่ามันยึดติดอยู่ในโลก โลกุตตรสัจจะ เพราะว่าเฮารู้ คนที่ปล่อยโลก คนที่บ่มี คนที่บ่ติดอยู่ในโลก คนที่บ่อยากได้ พ้นออกจากโลกได้ เป็นที่สุดของโลกได้ และความจริงในหลายๆ อย่าง แต่ในเฮาหมายเอาความจริงในโลก บุคคลผู้ยึดติดในโลก เรียกว่าโลกุตตรสัจจะ เพราะเขาบ่รู้นั่นเอง คืออวิชชาเป็นปัจจัยบังเกิดนั่นแหละ แม่นบ่ล่ะ เพราะสิ่งนี้มี เพราะมีความโลภ เพราะมีสัญญา เพราะมีอารมณ์ เพราะมีความรู้สึกเก่าๆ เขาจึงคิดไปในทางดีแล้วก็ติดดี ไม่ ถ้าคิดติดดีแล้วมันก็ติดชั่วคือกันนั่นแหละ ชั่วมันบ่อยากติดก็ซ่าง มันติดคือเก่านั่นแหละ เพราะมันเป็นของติดกัน เหมือนสุขกับทุกข์ บ่มีผู้ใดพรากความทุกข์ออกจากความสุขได้เด้ บ่มีผู้ใดตัดความทุกข์ออกจากความสุขได้ เมื่อไรที่ยังมีความปรารถนาสุขอยู่ แม้นท่านจะไม่ปรารถนาทุกข์ก็ตาม ทุกข์ก็ยังคงติดตามความสุขอยู่ดุจดังเงา เมื่อไหร่ที่พวกท่านทั้งหลายนี่วางสุขนั้นเสีย ไม่มีความปรารถนาในความสุขนั้นแล้ว เข้าใจบ่ล่ะ ทุกข์ไม่ต้องวางก็ได้ มันจะพรากออกจากกันเอง เพราะทุกคนสัตว์ที่เวียนว่ายตายเกิด เพราะความปรารถนาสุขนั่นเอง แม่นบ่ล่ะ จึงแสวงหา จึงแสวงหาเพื่อให้เกิดความได้มา เมื่อได้มาแล้วก็เกิดความรักษา เมื่อรักษาเอาไว้แล้วก็มีการทิ่มแทงซึ่งกันและกัน ดุจดังหอก คือปากที่แหลก แม่นบ่ท่าน อย่าไปใกล้ของกูเด้ พุ้น ถ้าสิเว้าเรื่องเฮาเป็นบ่าวเป็นสาว ผู้สาวกูว่าซั่น เนาะ นั่นแหละคือความบ่รู้เด้ บ่ทันได้กล้าบอกกับเขาอยู่ ผู้สาวกูล่ะ นั่นเขาไปยึดเอาล่ะ ยึดทางความคิด เนาะ ซั่นแหละ นั่นแหละจั่งว่าความอดทนนะ เฮาต้องมีความรู้สอดแทรก หรือปัญญาสอดแทรกเข้าไปในหั่นนะ อดทนเพื่อหยัง ถ้าบ่มีพวกเขา นั่น นั่นแหละ จั่งว่า คำว่าอดทนเพื่อหยัง ก็เพื่อสิเอาเขาล่ะเป็นบันไดเหยียบขึ้นไป เพื่อให้เขาถึงความจริงนั่นเอง ความจริงคือเฮานี่ต้องการบ่อยากยึดติดอยู่ในโลก บ่อยากติดอยู่ในโลก เพราะโลกนี่เอาไว้เหยียบเด้ เนาะ เฮาก็เหยียบคนในโลกตัวขึ้นแหม เนาะ จั่งซั่นตัว เห เหยียบคนในโลกนั่นแหละ ผู้เขาติดในโลกแล้วเขาจั่งเฮ็ดจั่งซั้น เขาจั่งมาขัด เขาจั่งมาขวาง นั่นแหละ เฮาจึงเกิดปัญญา เฮาจึงเกิดการรู้แจ้งเห็นจริงตามความเป็นจริง คือว่าสัจจะ สัจจะบ่แม่นแค่คำเว้า อันนั้นเป็นแค่เรื่องแตกแขนงออกไปซื่อๆ เด้ คำว่า โอ้ย อย่าไปเชื่อมันเด้อ มันบ่มีสัจจะ นี่เป็นแค่บริวารของคำว่าสัจจะใหญ่ๆ นี่ ความจริงของโลก และความจริงของผู้ไม่ยึดติดอยู่ในโลก นี่แหละคำว่าสัจจะ ความจริงของผู้รู้แจ้งโลกอะ ก็อริยสัจนั่นเอง ก็สัจจะบ่ล่ะ แม่นบ่ล่ะ นี่คือความจริง ทุกข์ สมุทัย นิโรธ มรรค นี่ ผู้ที่เหยียบโลกนี่ก้าวผ่านไปสู่ความไม่กลับมาเกิดในโลกนี้อีก ก็ต้องเหยียบคนในโลกนะ ผู้ใดมันติดอยู่ในโลก มันก็เฮ็ดชั่วเฮ็ดเลวแหละ แม่นบ่ล่ะ ซั่นแหละ นั่นแหละ คำว่าสัจจะ บ่แม่นแค่ว่าเรื่องรับปากกันแล้วเฮ็ดบ่ได้เด้ อันของพวกนั้นมันบ่เที่ยงดอก แม่นบ่ล่ะ มันบ่จีรังยั่งยืนดอก บางทีก็ตั้งใจไปอยู่ แต่ว่ารถชนกันก่อนบ่ฮอดก็ได้ บางทีก็ตั้งใจไปหาอยู่ สมมุติว่านัดกันเวลานั้น เอาเที่ยง เจอกันอยู่อันร้านอาหารนั่นปั๊มนี่ หรือบ้านนั่นหลังนี่ พอต่อไป ออกไปนั่น ย่างเหยียบตะปูซะไปบ่ได้ก็มี ย่างไปอัน ของขาเจ้าของหัวล้มฟาดพื้นตายก็มี นั่นแหล้ว จั่งซั้นแหล้ว นั่นแหละ เฮาจึงเอาสัจจะตัวใหญ่ๆ นี่มาใส่เด้อ โลกุตตรสัจจะกับโลกิยสัจจะ ผู้ที่อยู่เหนือโลกได้แล้ว เหนืออารมณ์โลก เหนือปัญหาโลก บ่ยึดติดในโลกแล้ว พวกนี้ หรือรู้อริยสัจสี่ รู้ปฏิจจสมุปบาท รวมอยู่ในคำว่าโลกุตตรสัจ ส่วนโลกิยสัจนี่แหละ ปรารถนาความสุขอยู่เมื่อไหร่ มันก็เวียนว่ายตายเกิดอยู่เมื่อนั้นแหละ แค่นี้ก็ได้เลยล่ะ จั่งซั้นแหละ เมื่อท่านปรารถนาสุข คนเฮานี่ เวลามันเป็นทุกข์มานี่ มันจะตัดออกเลยเด้ แม่นบ่ มันจะผลักดันออก มันจะขับไสออก เดี๋ยวนี้ เดี๋ยวนี้เลยเด้ เพื่อให้พ้น เพื่อบ่อยากเห็น คือเฮาเป็นตาซังอีอันนั้นแหละ บักอันนั้นแหละเนาะ คือจักหนีจากมัน หนีแล้วคือสิว่าพ้นติ บ่พ้นเด้นั่นน่ะ เพราะว่าเจ้าบ่วางที่ใจเจ้า แม่นบ่ คิดถึงยามใดก็ซังยามนั้นแหละ พุ้นผู้หนึ่งอยู่อเมริกา ผู้หนึ่งอยู่ไทยเนาะ อยู่ซัง ซังมัน มันยังไปเว้าถึงมันอยู่ มันไปอยู่อเมริกาล่ะ มันหนีบ่นั่นน่ะ มันอยู่นำกันเด้นั่น บ่อยู่นำกันได้ มันคิดถึงอยู่ตลอด หน้ามันก็พะวอพะวออยู่เนาะ จั่งซั้นตั๊ว ซัง รังเกียจ ก็เพราะว่าความรักความพอใจนั่นแหละ เห็นบ่ล่ะ มันเฮ็ดบ่ให้ถูกใจ มันเลยซัง ที่จริงถ้ามันเฮ็ดให้ถูกใจ มันก็ฮักกันตั๊ว มันก็รัก มันก็พอใจกันตั๊ว แม่นบ่ล่ะ บัดนี้มันเฮ็ดบ่ให้ถูกใจ แน่ นั่นแหละ เหมือนกันแหละ เมื่อท่านปรารถนาสุข ความทุกข์แม้นท่านไม่ติด ไม่ปรารถนาก็ช่าง สิผลักไสเพียงใดก็ช่าง ความทุกข์ก็ติดตาม สุขกับทุกข์มันติดกันอยู่ นั่นแหละ เรียกว่าคำว่าสัจจะ คำว่าอธิษฐาน เมื่อเฮาฮู้สัจจะ เมื่อเฮาฮู้ความจริงแบบนี้แล้ว คำว่าอธิษฐานบารมีมัน ตั้งใจมุ่งมั่นสู่จุดหมาย ทานรู้ ศีลรู้ เนกขัมมะรู้ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐานะรู้ รู้ว่าตัวเองเฮ็ดหยัง จุดหมายเดียว ฉะนั้นเราจึงไม่ข้องอยู่กับโลก เราจึงไม่ติดอยู่กับโลก เราจึงไม่นำปัญหาของโลกให้มาค้างคาในหัวใจเรา จึงเรียกว่าอธิษฐานบารมี ตั้งใจมุ่งมั่นสู่จุดหมาย ด้วยทาน ด้วยศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา เบื่อ บัดนี้เฮาฮู้จักจุดหมายของเฮาแล้ว เข้าใจบ่นี่ อธิษฐานบารมีนี่ เฮาก็ใช้ชีวิตแบบใด จึงจะมีชีวิตที่ไม่เดือดร้อน ไม่วุ่นวาย ไม่ประกอบไปด้วยเรื่องต่างๆ เข้ามาทำให้ก่อเกิดความกังวล ก็ต้องใช้ชีวิตแบบเมตตาตั๊ว เห็นบ่ล่ะ นั่นแหละ เมตตา แต่เฮาเข้าถึงคำว่ารักใดที่จะเสมอด้วยรักตนไม่มี ถ้าเรารักตนเองจริงๆ แล้วเราก็จะไม่ทำร้ายใครเลย แม้กระทั่งคิด เห็นบ่ซั่น นั่นแหละ แต่ว่าการอยู่ร่วมกับสังคมมนุษย์ มนุษย์เป็นสัตว์สังคม เข้าใจบ่ล่ะ ก็ต้องอยู่อาศัยซึ่งกันและกันด้วย การให้ ให้ทาน เข้าใจบ่ล่ะ เรียกว่าเมตตา อาศัยการให้ทานกับคนนั่นมั่ง สัตว์นั่นมั่ง หรือตามแล้วแต่เหตุปัจจัย หรือแล้วแต่เหตุการณ์ต่างๆ ที่เกิดขึ้น ช่วยเหลือแบ่งปัน ไม่อิจฉาริษยา แน่ ให้ทาน แม่นบ่นี่ ก็เป็นเมตตาแล้ว ศีลก็คือบ่ไปทำลายเบียดเบียนผู้ใดนี่ มันก็รวมนำกันอยู่นี่เด้บาดนี่ เข้าใจบ่ล่ะ ก็เป็นในเมตตาอยู่แล้ว เมื่อมันมีเมตตาแล้ว มันก็มีกรุณา กรุณาแปลว่าช่วยเหลือแบ่งปัน มันก็มีมุทิตา ไม่อิจฉาริษยาใครเลย เข้าใจบ่ล่ะ บ่อิจฉาริษยาไผ ยินดีด้วยกับบุคคลผู้กระทำความดี แต่ไม่ยินดีกับบุคคลผู้กระทำความร้าย จักบ่ล่ะ เพราะว่าหยัง ตัวสุดท้ายมันเป็นอุเบกขา ก็แยกแยะเอาตัว อุเบกขานี่บ่แม่นเฉยเด้ อุเบกขานี่ ฟังดีๆ เด้อ สิ่งใดที่อุบัติขึ้นแล้วท่านจะวางจิตอย่างไรเด้ คำว่าอุเบกขา จักบ่ล่ะ อุเบกมัก อุ นี่มาจากคำว่าอุปติ คืออุบัติขึ้น เปกขานี่ ท่านจะวางจิตอย่างไรนี่ อุเบกขามาจากคำว่าสังขาร นี่ อุปติ เนกขัมมะเด้ มันจากคำว่าเปกขานี่ จักบ่นี่ จักมาเป็นสังขารนี่ แม่มึงสอนบาลีได้บาดนี่ มาทับศัพท์ให้เด้นี่ จักบ่นี่ ก็เลยว่าอุเบกขา สิ่งที่อุบัติขึ้นต่อหน้าต่อตาพวกท่านทั้งหลาย คือสังขารมันเกิด ต่างๆ เรื่องราวต่างๆ มันเกิด เห็นบ่ เรื่องราวต่างๆ มันเกิด ท่านจะวางจิตให้เป็นอย่างไรจึงจะชื่อว่าเป็นกลาง เข้าใจบ่ล่ะ บาดนี้เขาก็ว่า อันนี้ควร อันนี้ไม่ควร ตัว สิ่งใดที่เป็นไปเพื่อทำให้ผู้อื่นเดือดร้อน เราก็ไม่ทำ เพราะห้ามได้ก็ห้ามไป แต่ว่าวางใจเป็นกลาง บ่มีอคติเข้าข้างพุ้นเข้าข้างพี้ นั่นแหละ คำว่าอุเบกขา เป็นตัวสุดท้ายแม่นบ่ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขาคือหยัง ปล่อยวาง แต่ว่าล่ะ แต่ว่าขณะที่มีชีวิตอยู่มันปล่อยบ่ได้ดอก เพราะมันอยู่ร่วมกันเนาะ มันปล่อยตรงนี้ จักว่า มันปล่อยตรงไม่ยึดมั่นถือมั่น แต่ว่าบัดนี้เฮ็ดจั่งใดมันสิ อันนี้ควร อันนี้ไม่ควร นี่ต่างหากล่ะ บ่แม่นวาง ปล่อยปละละเลยแบบเฉย เด็กน้อยตกน้ำลอยป๋อมๆ อยู่ กูอุเบกขาแล้ว บ่แม่นแนวนั้นเด้เนาะ มันก็ขาดเมตตาตั๊ว เห็นบ่ซั่น มันก็ขาดกรุณาอีก แน่ จั่งซั่นเลย ตัวมันอุเบกขา เอาแต่อุเบกขาแนวนั้นนะ นั่นแหละ อุเบกขาก็คือตัวปัญญาชัดๆ นี่แหละ รู้จักบ่ล่ะ อุเบกขาก็คือปัญญาชัดๆ นี่แหละ ว่าธรรมทั้งเบิดทั้งมวลนี่รวมแล้ว 10 อย่างเป็นหนึ่งเดียวได้ แต่ว่าล่ะ หนึ่งเดียวอยู่ไส หนึ่งเดียวอยู่ที่จิตเฮานี่เอง รวมกันแล้วคือก้อนธรรม ก้อนจิต ก้อนใจเฮานี่แหละ สิเป็นก้อนใดอีก นะ เพราะว่ามันออกจากนี่เบิดเด้ ออกจากความรู้สึกนึกคิด ทั้งเบิดเลย หรือเอิ้นใจก็ว่า จิตก็ว่า ซื่อมันซื่อดอกนั่น มันสิซื่อว่าแม่งจั่งใดก็ซ่างดอกเนาะ เข้าใจบ่ล่ะ จะเป็นบ้านำศัพท์นำเสียงมันหลายเนาะ เอาเถอะ สิซื่อว่าจั่งใดก็ซ่างแม่งตั๊วเนาะ ผู้ที่อยู่เหนือธรรมไม่มีชื่อ ไม่ปรากฏนาม เข้าใจบ่ล่ะ โอ้ เว้าถึงระดับนั้นเลยบ่ เพราะกระจอนี่ผู้ฟังอยู่นี่ก็เลย อย่าไปเว้าสูงหลาย อย่าไปเว้าถึงสิ่งที่มันบ่มีหลายเนาะ จักบ่สิ่งที่มันบ่มี นิพพานบ่มีเด้เนาะ โอ้ ตายแล้วบัดนี้ผู้อันระดับควายๆ นี่ ฟังออกบ่เนาะ บ่ออกก็ซ่างแม่งเด้เนาะ เดี๋ยวแต่หีแม่งเด้ มึงสิไปออกอยู่บนน้ำท้องแม่ท้องพ่อทางใดก็ไปเนาะ จั่งซั่นล่ะ นั่นแหละ แต่สิเว้าเรื่องของปรมาจารย์ตั๊กม้อเนาะ คือกษัตริย์ฮ่องเต้ถาม พระมีไหม ไม่มี พระนิพพาน พระอรหันต์มีไหมในโลกนี้ ไม่มี ท่านรู้ไหมว่าท่านเป็นใคร ไม่รู้ เพิ่นก็ว่าเพิ่นเว้านำคนบ้าว่าซั่น เจ้าของหั่นบ้าเนาะ โตจักอันฮ่องเต้นั่นน่ะบ้า พิ่นไปเว้าอวดว่า ผมนี่อุปัฏฐากอุปถัมภ์ภิกษุสามเณรตลอดทั้งการสร้างวัดมานี่มากมายจนนับไม่ได้ ให้ข้าวให้น้ำช่วยเหลือแบ่งปัน แล้วก็สร้างเจดีย์นั้นมากมาย ผมได้บุญไหม เพิ่นว่า ไม่ได้ ศูนย์เด้บัดนี้เนาะ ก็มันเฮ็ดเอาดี มันก็ศูนย์ ต้นอยากให้คนยองว่าดีนะ แม่นบ่ล่ะ เฮาก็ว่าบ่ได้คือกันนั่นแหล้ว เฮาก็บ่ได้ดอก เพราะว่าหยัง ได้บุญบ่ เพิ่นถาม มันบ่ฮู้จักบุญนะ บุญคือหยัง บุญคือความสงบ บ่แม่นความวุ่นวายเด้บุญ แม่นบ่ล่ะ เฮาก็ว่าบ่ได้ เฮ็ด เวลาไปให้ทาน เพิ่นไปสร้างวัด โอ้ เป็นร้อยกว่าวัดพุ้นเด้ ห้องเตอันนั้น สร้างวัดเป็นร้อยกว่าวัด แล้วก็ส่งข้าวส่งน้ำ ดูแลอุปัฏฐากอุปถัมภ์ รักษาภิกษุไข้ภิกษุป่วย สารพัด เฮ็ดเบิดทุกอย่างนั่นแหละ ผมได้บุญไหม เฮาก็ว่าบ่ได้ แม่นบ่ซั่น นะ เพราะว่าเจ้าบ่สงบเลย เพราะเจ้าปรารถนา เจ้าอยากหนึ่ง อันดับต้นแรก อยากให้คนยกย่องตัวเองว่าตัวเองเป็นคนดี ว่าเป็นคนบุญ แม่นบ่ล่ะ แน่ วุ่นวายแล้ว แล้วก็พุ้นไปปรารถนาสวรรค์อีก เบิ่งโน่นน่ะ ผมเข้าใจว่าผมทำอย่างเช่นนี้แล้ว ผมจะได้ไปสวรรค์นะ แม่นบ่ล่ะ สงบบ่เดี๋ยวนี้ บุญคือความสงบเด้ ปุญญะ ปุญญะนี่ บุญคือความสงบ น้อมไปเป็นเหตุแห่งปัญญา ปัญญาคือปล่อยวางเท่านั้นเด้ ปัญญาเฮา แม่นบ่ล่ะ ปัญญา นั่นดอก แต่ว่าไม่ได้ พระอรหันต์มีไหมอยู่ในโลก ไม่มี เนาะ ไปถามเบิ่งแม่ผู้ใดสิเพิ่นว่าเพิ่นเป็นเดี๋ยวนี้ จั่งซั้นแล้ว ไปถามต่อหน้าเพิ่นตรงๆ กัน เจ้าเป็นอรหันต์บ่ บ่แล้ว เนาะ ซั่นตั๊ว จั่งว่า อย่างเงี้ย แล้วคนทำบุญที่ปรารถนาไปทั้งหลายนั้น เขาได้อะไร ผู้ที่เข้าถึงบุญ ผู้ที่เข้าถึงบุญอันสัมปยุตไปด้วยปัญญานั้น ปรารถนาความไม่ได้อะไรเลย ไม่มีอะไรเลย แล้วก็ไม่เป็นอะไรเลย พุ้นเด้ มันธรรมดาเด้ จั่งซั้นแหละ เดี๋ยวพวกเขายังปรารถนาหยังอยู่เด้ เห็นปะ นั่นแล้ว นี่คือเพิ่นว่าลัทธิเซนส์ หรือว่าเอาในหนังมาเว้าก็ได้ แต่เฮาเคยอ่านมาก่อนก็แล้วกันนะ บ่แม่นหนัง เรียกว่าล่ะ บ่แม่นหนังเด้อ เป็นเรื่องของจริงที่เฮาสัมผัสมาเด้อัน แต่ว่ามันก็เกี่ยวกับหนัง เพราะหนังมันก็สร้างมาจากเค้าโครงนั่นแหละ เค้าโครงนั่น ถ้าหนังซะบ่ใส่ความสนุกสนานไปนำ มันก็บ่เบิ่ง คนก็บ่เบิ่งเนาะ จั่งซั้นแหละ ชื่อจริงมันชื่อว่าจั่งใด ฮู้จักบ่บุเนาะ เพิ่นเป็นลูกศิษย์ไผ ยังบ่รู้อีก แม่นบ่ล่ะ จั่งซั้น ลูกศิษย์พระกัสสปะ จั่งซั้นล่ะ เฮ้ย จักสิเป็นจั่งซั้นกับไผแล้ว ซึ่งหลึง บ่จักทีบจักแดนหยังอยู่นี่ เนาะ ตาสิน ลงตาสินนี่ละ คนมีสมองนี่ พี่น้องกันกับยายคำใด คนหูหนวก ฮู้จักคนหูหนวกบ่พวกเจ้า คืออันยายอิหยังที่ลาวบวชชี ลาวไปเฮ็ดครัวอยู่นั่นนะ ชื่อว่าจั่งใด๋ ยายหม่อง เป็นหยังเฮาคือให้แม่ชีผู้นี้เข้าอันครัว เฮ็ดครัวได้ เพราะว่าลาวบ่มีหู แต่ยายที่บ้านลาวมีหู ลาวหัวอยู่ เข้าใจคำว่าบ่มีหูบ่ บ่แม่นลาวบ่ฮู้ยินเด้ แต่ว่าลาวบ่นำสิ่งที่คนนั้นคนนี้ติฉินนินทากล่าวตู่ว่าร้ายมาคิด ต้องแปลให้ฟัง เพราะว่าพวกเจ้าหูกระทะ อันนี้ พวกเจ้ามันหูกระทะ พวกเจ้ามันหนากว่าแป้นปีกอีกนะ แป้นปีกนี่ก็ว่าหนาแล้วเนาะ พวกเจ้ามันเหง้าไม้ เหง้าไม้ยางก็บ่เอาอีกเด้ เพราะว่ายังผุอยู่ เอาไม้แดงซะ ไม้ที่แล้วปวกย้านพุ้น พวกนี้ เอาอีหยังที่มันแข็งๆ ซะไป หรือเหง้าอันไม้ที่ราคาสูงๆ จั่งซั้นแหละ มันราคาสูง มันเลยกัดบ่ได้ เหง้าไม้ยูงเนาะ มันแก่นมันแล้ว เป็นธรรมดาบ่ เกิดมาเท่าใดล้านล้านปีแล้ว พวกเหง้าไม้พวกนี้ ไม้ยูง ไม้ยุ่ง อยากว่า ยุ่งยากวุ่นวายไปเบิด พวกนี้เนาะ ปวกก็กัดบ่ได้ บ่สะทกสะท้านและสะเทือนหยัง พวกมันนี่ จั่งว่าโลกนี้ให้เป็นเพียงแค่ทางผ่าน โลกนี้มีไว้เหยียบ บันไดมันมีอยู่เก้าขั้น เรียกว่าทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา ขั้นที่ 10 บ่มี มันเป็นอุเบกขาเนาะ นั่นแล้ว เฮ็ดเอาหยังล่ะนี่ ที่พากันมาฟังอยู่นี่ ฟังเอาหยัง ปฏิบัติเอาหยัง เพื่อหยัง เป็นหยัง เข้าใจบ่ล่ะ สิเอาหยัง ให้คนย้องบ่ ให้คนย้องว่ากูเฮ็ดดีบ่ กูสวดมนต์เก่งบ่ เนาะ เฮ็ดเอาเมื่อยบ่ เวลาคนอันนั้นอันนี้ว่าไง เอ้ย บ่จักบ่กูเมื่อย เนาะ นี่แหละคือเฮ็ดครัวน่ะ โอ้ย เฮ็ดเอาโลดละ เมื่อย ว่าเด้เนาะ เฮ็ดเอาเมื่อย เฮ็ดเอาเมื่อย แต่ก็เฮ็ดเอาว่าผู้นั้นดีๆ จะไปเฮ็ดนำมันไอ้นั่น มันเว้าพื้นหมู่เด้ ได้ก็ลงตะกูว่าตะกูบ่ดี ว่าเด้ แสดงว่าเฮ็ดเอาดีเนาะ นั่นแหละ มาเฮ็ดเอาหยังอยู่นี่ นั่นแหละ มาภาวนาเอาหยัง ให้มันได้หยัง ให้มันเป็นหยัง บ่ได้ให้ได้หยังเด้ บ่ได้ให้เป็นหยังเด้ ความหมายทั้งเบิดนี่ บ่ให้มีหยังติดค้างคาอยู่ในใจ บันไดขั้นแรกก็ทานนั่นเด้ เอา คือว่าทาน คือบ่หวังสิ่งใดตอบแทน ในความหมายเฮา ไม่หวังสิ่งใดตอบแทนเด้ แม้แต่คำขอบคุณเฮาก็บ่ว่า จั่งซั้นแล้ว ก็สิเฮ็ดเอาหยังซั่นน่ะ แค่ว่าขอบใจหลายๆ เด้อ เฮาก็ยังบ่เอาเนาะ แล้วก็แล้วซั่นตั๊ว เฮาบ่ได้เอามาใส่ใจไว้ โอ้ ผู้นั้นย้องกูว่าดี เฮาบ่ว่าเด้ แล้วก็แล่นไปหาแต่ผู้นั้นเด้บัดนี้ อยากไปให้เขาว่าดี เอาหน้า จั่งซั้นตั๊ว ทานเฮาก็บ่เอาแล้ว บันไดแรก ศีลเฮาก็หมายความว่าบ่เบียดเบียนผู้ใดอีกแล้วนะ เฮ็ดซื่อๆ เด้ เฮ็ดไปซื่อๆ เด้อ ซอยเหลือผู้นั้นผู้นี้ก็เป็นแค่สัตว์โลก บ่ซอยเหลือไผละ กูซอยเหลือตัวกูเองนี่แหละ แม่นบ่ซั่น ทำร้ายเขา ก็คือทำร้ายตัวเราเอง ช่วยเหลือเขา นั่นแหละ การทำตนเป็นที่พึ่งของตนก็ดี แม่นบ่ล่ะ คือการได้ช่วยเหลือแบ่งปันผู้อื่น แน่ ก็ช่วยตัวเองคือเก่าเด้นั่นน่ะ จั่งซั้นตั๊ว นั่นแหละ ถ้าบ่เว้าจั่งซี้ก็บ่จักหยังเนาะ เลยต้องเว้า พวกมันปึก มันป่องสิมานั่งอยู่นี่บ่ เนาะ ตาสิน จั่งซั้นแหละ ถ้ามันป่องมันก็ว่างตั๊ว มันคาปึกนี่แหละ เวลาถืกด่าสันดานปึกอย่าเครียดเด้ ถ้าเครียดก็คือบอกให้ไปผูกคอตาย ถ้าป่องมันสิมาเกิดหยัง มันก็หลุดลอดป่องไปตั๊ว ป่องน่ะมันว่างเนาะ ซั่นตั๊ว นั่นแหละ บันไดเก้าขั้น ขั้นสุดท้ายเป็นศูนย์ ไม่มีอะไร ว่างเปล่า ขาดออกจากความมีและความเป็น เป็นสุญญตา ความว่างหาประมาณบ่ได้ เป็นสุญญตาวิโมกข์ บ่ฮู้ว่ามันอยู่ไสเนาะ สุญญตา ขาดจากความยึดมั่นถือมั่นในรูปร่างกายตัวตนพร้อม ในเบิดทุกรูปนั่นแหละนะ สุญญตา คำว่าสุญญะคือหยัง มาจากคำว่าสัญญา สัญญากับอัตตาบวกกัน จักบ่ล่ะ นั่นแหละ คำว่าสุญญตาก็มาจากคำว่า คนที่ยังถือว่ารูปร่างตัวตนเป็นของเจ้าของ และสิ่งทั้งปวงก็เป็นของเจ้าของทั้งเบิด จึงมีความรู้สึกว่าสิ่งนั้นเป็นของเรา ร่างกายเป็นของเรา คนนั้นเป็นของเรา คนนี้เป็นของเรา เอิ้นว่าสัญญา ความรู้สึกว่าตัวเองเป็นเจ้าของมันเด้ ที่จริงเฮาว่าบ่ได้เป็นเจ้าของเด้ ทุกสิ่งทุกอย่างที่พวกเฮาพาเป็นกันเป็นบ้าอยู่นี่ เป็นทาส แม่นบ่ซั่น คือคนมันเป็นทาสเงินเนาะ เป็นทาสเงิน เป็นทาสชื่อเสียง เป็นทาสบ้าน เป็นทาสสัตว์เลี้ยง เป็นทาสรถ แม่นบ่ เป็นทาสเบิด เนี่ย ยามใดเฮาสิเลิกทาสได้ แม่นบ่ ถ้าเฮาเลิกทาสบ่ได้ เราต้องรอเวลารับโทษ ให้เฮาใช้เงินแหม บ่แม่นเงินใช้เฮา แม่นบ่ ให้เฮาใช้รถแหม บ่แม่นรถใช้เฮา เฮาใช้บ้าน บ่แม่นบ้านใช้เฮา นั่นแหละ ให้เฮาใช้เครื่องนุ่งห่ม บ่แม่นเครื่องนุ่งห่มใช้เฮา เครื่องนุ่งห่มประดับประดานั่นแหละ คนเป็นทาสเครื่องนุ่งห่มประดับประดาเด้ นะ นั่นแหล้ว เสื้ออันใดงามๆ ซื้อมาใส่ ราคาหรูๆ หยังแบรนด์เนม แบรนด์เนิม หามันแหละ แม่นบ่ล่ะ ถ้าซื้อกระเป๋างามๆ เครื่องประดับประดามัน เสื้อเป็นใดยี่ห้อนี่ก็ว่าเด้ ซุมื้อจักยี่ห้อแม่งใดเนาะ ของเฮามีแต่ผ้าย้อมฝาด นั่นแหละ รถบัดนี้ ตอนนี้เขากำลังนิยมยี่ห้อใดดังๆ แพงๆ เนี่ย อยากให้คนมาย่องเด้ล่ะ แล้วเป็นทาสชื่อเสียงเนาะ เป็นทาสความมักย่อง มักสอง มักสาม จั่งซั้นตั๊ว เป็นทาสชื่อเสียงก็เป็นได้คน จั่งซั้นแล้ว รอเวลารับโทษทั้งนั้นแหละ ถ้าผู้ใดบ่ย่อง ผู้ใดมาดูถูก เอาแล้ว นั่นแหละโทษเกิดแล้วเด้อบาดนี่ นี่โทษมัน ดูถูกกู เขาว่าเด้ เอา เขาดูถูกแล้วเป็นหยังคือบ่ยอมรับเนาะ ก็ดีกว่าเขาดูผิดตั๊ว จั่งซั้นแล้ว จั่งซั้นแล้ว สมน้ำหน้าแต่ปู่ศรีนะ มาบ่ทัน ให้กินแต่ปลาแห้งนั่นล่ะ อันคนเฒ่าๆ อันนั้นเนาะ อันปู่ศรี กินปลาจิโกแห้งโลดเจ้า บ่ได้กินลาบบางคือเขาดอก นั่นแหละ พวกเขาเป็นทาสมัน ร่างกายนี่ แนวใดแซ่บ แนวใดเข้าใจว่า มันสิบำรุงร่างกาย ชะลอความแก่ หรือเฮ็ดให้เป็นหนุ่ม หรือเพิ่มพลังทางเพศ ซื้อมาให้มันกิน แม่นบ่ ซื้อมาให้มันกินนั่นเลยว่าเป็นทาสมัน รอเวลารับโทษ โทษคือหยัง ป่วยคือเก่า โทษคือหยัง เจ้าต้องหาเงินหลายกว่าเก่าอีกเนาะ โทษเจ้าต้องออกแฮงหาเงินหลายขึ้น แล้วก็เจ้าก็ป่วยคือเก่า แล้วก็แก่คือเก่า แล้วเจ้าก็ตายคือเก่า ร่างกายนี่มันบ่ได้มีบุญคุณกับไผเด้ จักบ่ มันเนรคุณคือเก่า เพราะพวกเจ้าฮักมันเพียงใดก็ช่าง รักและทะนุถนอมที่สุดก็คือร่างกายตัวเองนั่นแหละ ไผก็ดี ของผู้อื่นบ่ปานใดดอกเนาะ ถ้าผัวกับเมียมันก็นั่นแหละ ความรักใคร่นี่ มันบ่แม่นดอกว่าเจ้าจะไปมักเขาเนาะ เนาะ หาแนวมาย้อมไว้จั่งซั้นจั่งซี้ มาฟอกมาอิหยังไว้ให้มันดำเงางามว่าเด้ นี่มันก็นำไปเฒ่าไปตาย มันสิไปไสเด้ จึงบอกว่าเฮาเป็นทาส เป็นหยังเฮาคือบ่เป็นเจ้านายมันเดี๋ยวนี้ ใช้มันเป็นประโยชน์ตั๊ว แม่นบ่ครับ เป็นทาสอิหยังมันกะด้อแท้ อาหารก็หาให้กินดีๆ เสื้อผ้าก็หาให้ใส่ดีๆ เครื่องประดับประดา ใส่อันตุ้มหูหมู่นี่ ใส่ก้องแขน หาแนวมาประดับประดาก้องแขน ใส่ตุ้มหูนั่นนี่เนาะ ทาปาก ทาคิ้ว ทาตา คิ้วมีดีๆ ก็ไปถอนถิ่มเบิด เขียนเอา โอ้ย จั่งซั้นแหล้ว ริ้วใส่เบิ่งนั่นทางนี้ ถ้าสีมันอยากลบก็เติมเข้าเอาอีกเนาะ เอ้ย อีห่ามึง ก็คือเก่าหั่นล่ะ นั่นแหละ เป็นทาสมันเบิด ถ้ามันสิ คือสิเป็นหวัดเป็นไอเนี่ย ก็ไปหาซื้อยามาดม มาสูดดมอยู่คือเก่าอยู่เนาะ เป็นทาสมันคือเก่า บัดนี้เพิ่นอยากให้มีชื่อเสียงขึ้นไปอีก ก็ซื้อของที่มันมีราคาแพงๆ ที่ชาวโลกกำลังนิยมนั่นแหละ ที่เขาโฆษณา แม่นบ่ล่ะ บัดนี้ก็ไปซื้ออันสร้อยซื้อแหวนมาประดับขึ้นอีกเด้ บ่จักเขาสิฆ่ามึงบ่หั่นเนาะ จั่งซั้นแหล้ว มันแนวฆ่าเจ้าของเด้อ บ่จักบ่ จักอ้างว่าเจ้าของรวยเนาะ จักอ้างว่าเจ้าของมีนั่นมีนี่ แล้วเล็งว่าเจ้าของตายนั่น ว่ารอเวลารับโทษ แม่นบ่ล่ะ ซั่นตั๊ว บางคนใส่แหวนนี่ มันก็ดึงตัดเอาซ้ำก็มี บางคนใส่สร้อยก็ถกเอา มันนั่นขาดแล้วก็ตบปากซะก่อน แต่ผู้หญิงมันไคแน่ เซิงมันซะก่อนเด้อ สูมักใส่หลาย เอาสองอย่างเลย นั่นแหละ นั่นแหละ รอเวลารับโทษ เฮาฮักมันที่สุดก็คือร่างกายเจ้าของล่ะ ใหญ่ขึ้นมาอีกระดับหนึ่งก็ไปฮักผู้อื่นบัดนี้ ฮักแบบใด ฮักไว้สนองตัณหาเจ้าของเด้ หวงแหนรักมากที่สุดคือกายเจ้าของ แล้วก็ไปหวงแหนร่างกายผู้อื่นเอาไว้สนองตัณหาเจ้าของ ถ้ามันบ่พอใจมันฆ่าถิ่มเด้อ แม่นบ่ล่ะ ผู้หญิงผู้ชายก็ฆ่ากันได้เบิดล่ะซุมื้อนี้ ตะกี้ก็ว่ากำลังของผู้หญิงมันบ่สู้ มันก็ใส่ยาพิษเอาก็ได้ตั๊ว ใส่ยาพิษบ่ ใส่ปืนยิงเอานั่นน่ะ มีดมันน่ะแทงตัดหำมันโลด มันข่มเหงดูหลาย บักฮิปโปตัดหำตัดสินนี่นะ แต่ว่าไคแน่ตัดสินลาวบ่ได้แบบเจ้าชู้ดอก เพราะว่าลาวบ่หล่อ ตะกี้บ่มีผู้เอาเนาะ ตาจุ้ยมื้อนี้ก็ไคแน่เนาะ คือข้อยบ่ได้เด้ ข้อยเอาแม่งเบิดเด้ ก็เฮ็ดจั่งใดได้ซั่นเนาะ มันเป็นแบบนี้ นั่นแหละ พวกเฮาเป็นทาสร่างกายเจ้าของบ่พอแล้ว รอเวลารับโทษบ่พอดอก ยังไปเป็นทาสผู้อื่นอีก รอเวลารับโทษจากผู้อื่นอีก จั่งซั้นแล้ว อาหาร ยารักษาโรค มื้อนี้ ยาอันใดมันดี บำรุงอันใดมันดี ซื้อมา แม่นบ่ล่ะ เครื่องนุ่งห่ม เครื่องประดับประดา ซื้อมา ที่อยู่อาศัยก็เป็นทาสคือกันเด้ มีใหญ่เท่าใดแล้วก็บ่พอ แม่นบ่ซั่น เป็นทาสบ่ล่ะ หมายถึงที่ดินก็ซ่าง ที่อยู่อาศัยนี่ เป็นที่ดินที่สร้างบ้าน หรือที่เพียงแค่ทำมาหากิน บ่พอ เอา กู 50 ไร่แล้ว 60 ไร่ไปเลย บางหันก็งาม มื้อนี้ก็งาม หาเงินซื้อเอาอีก พอโกงได้ก็โกง พอฆ่าได้ก็ฆ่า พอเบียดเบียนเอาก็ฆ่า ก็เบียดเบียนเอา มีวิธีใดเฮ็ดได้ เอาเบิด นั่นแหละเอิ้นว่าเป็นทาส รอเวลารับโทษ กรรมอันใดที่พวกเจ้าเฮ็ดไว้ มันฝังไว้อยู่ในความรู้สึกพวกเจ้า มันเป็นสัญญาไว้แล้ว นั่นแหละ มันเป็นสัญญาอารมณ์แห่งความรู้สึกเจ้าของ มันบ่มีลืมก็แล้วกันล่ะนา อันใดที่เฮ็ดไว้นั่นน่ะ โดยเฉพาะความเลวบ่ลืมง่ายเด้ อันแนวดีๆ นี่ ขอรอแค่เรื่อยๆ นี่ เฮาทาน เฮาใส่บาตรนะ ตามซุมื้อซุมื้อ ส่วนมากบ่ค่อยจดจำมาระลึก แต่ว่าอันใดที่ผิดใจแม้เพียงครั้งเดียวนี่ นิดหน่อยก็ช่าง เก็บมาคน คือพวกเฮาเดี๋ยวนี้ มักสิไป เวลาอันมีคนมาว่าให้ มักสิไปอธิบายเขาฟังเด้ คืออยากให้เขาเข้าใจเจ้าของว่าตัวเองทำดี ทำประโยชน์ เห็นบ่ บ่จำเป็นเลย เฮ็ดไปเถอะ สัจจะคือความจริงอันหนึ่งที่เฮาทำไว้นั่นแหละ มันสิปกป้องคุ้มครองเฮาเองดอก บ่ต้องย้าน เฮามั่นใจในสัจจะ มั่นใจในความจริงในสิ่งที่เฮาทำแหม เฮาบ่ได้ทำความดีนี่เพื่อสิเอาคำสรรเสริญเด้ เพื่อสิเอาโล่รางวัลก็บ่แม่น เพื่อสิเป็นหยังก็บ่แม่นอีก นี่ต่างหากล่ะ แล้วเหมือนท้าวมัคคะมานพนี่นะ แล้วเมื่อมีผู้สร้างก็ย่อมมีผู้ทำลาย แต่ให้มองผู้ทำลายนั้นเป็นดุจดังว่า เป็นบันไดให้เราเหยียบ เป็นดุจดังว่ายาชูกำลัง ให้เกิดความเพียร ให้เกิดความพยายามกว่าเก่าอีก เกิดความทน เกิดสติมากขึ้นกว่าเก่าอีกตั๊ว หรือเป็นดุจว่าหินลับปัญญา นี่ อีพ่อใหญ่บัวเพิ่นว่า อีพ่อใหญ่บัวบ้านตาด จั่งว่าให้มองไปแบบนี้ แต่ละคน เฮาบ่ได้เฮ็ดเอาเพื่อหยัง เพื่อสิเป็นหยัง นั่นแหละ จั่งว่าแต่ละคน แต่ละคน พวกเฮาพากันเป็นทาส สิ่งที่สำคัญสูงสุดมันก็บอกไว้อาหาร แต่ว่าอย่าเป็นทาสอาหาร ยารักษาโรค แต่ว่าอย่าเป็นทาสยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งเครื่องประดับประดาน่ะ มันรวมอยู่ในหั้นแหละ แต่ว่าอย่าเป็นทาสมัน ที่อยู่อาศัยก็อย่าเป็นทาสมัน ให้มันเป็นทาสเฮา เพิ่นสอนหมู่พระอยู่นี่ สี่อย่างเพิ่นก็สอนแม่นบ่ ปฏิสังขา โยนิโส จีวรัง ปฏิเสวามิ อิหยัง เราจะใช้ผ้านี้ผืนนี้นี่ นุ่งห่มเพื่อปิดบังกาย เพื่อให้ปิดบังอวัยวะอันน่ารังเกียจ อันน่าอาย ป้องกันเหลือบยุง ร้อนและหนาว นี่แค่นี้หนึ่งเด้ แล้วก็เหลือร่างกายนี่ ยังอัตภาพให้เป็นไปในการสร้างประโยชน์ ประโยชน์ตน ประโยชน์โลก บัดนี้ ปฏิสังขา โยนิโส ปิณฑปาตัง เราจะกินอาหารนี้ เพื่อยังอัตภาพให้เป็นไป เพื่อยังความหิวไม่เกิดขึ้น เท่านึงหนึ่งเด้ เพื่อบ่ให้มีโรคมาก ความกินเทื่อเดียวนี่บ่ค่อยมีโรคเด้ พวกกินหลายๆ เทื่อสังเกตเบิ่งโลด เที่ยวกันไปแต่โรงพยาบาล เดี๋ยวก็หนักหวาน เห็นบ่ โรคหนักหวาน ความดันต่ำ ความดันสูง มะเร็งนั่นมะเร็งนี่ มีแต่โรคเนาะ เฮาคือบ่มีโรคเนาะ เพราะเฮากินเทื่อเดียว ถึงซั่นก็บ่ค่อยป่วยนี่ล่ะ นั่นแหละ นี่แหละเพิ่นพิจารณาเห็นว่าพุทธเจ้าสอนไว้ก็สี่อย่าง ของสี่อย่างคือกัน สำหรับมนุษย์ทั้งหลาย อาหาร ยารักษาโรค เครื่องนุ่ง ที่อยู่อาศัย ก็เหมือนกันกับพระนี่แหละบัดนี้ พระก็เหมือนกัน เพิ่นให้พิจารณาผ้านี่ แค่ว่ามันป้องกันเหลือบยุง แล้วก็ป้องกันปิดบังอวัยวะ อันบ่สมควรที่ออกไปโชว์ซื่อๆ แหม แม่นว่าซั่น เท่านี้หนึ่งได้ล่ะ ว่าได้อิหยังได้ ยังอัตภาพให้เป็นเพื่อการสร้างคุณงามความดีเด้ ให้ร่างกายนี่ ให้มันเป็นธาตุเฮาแหม ธาตุความดีแหม บ่แม่นธาตุความเลว บ่แม่นธาตุแบบนั้น อาหารเฮาก็กินไปเพื่อว่ายังอัตภาพให้ไป เพื่ออยู่รอความแก่และความตายนี่เด้ มันมีหยังเด้ล่ะ ว่าซั่น แต่ว่าใช้ร่างกายนี่มันคุ้มค่า ยารักษาโรคก็เหมือนกัน เพียงแค่ว่าบำบัดเวทนา เท่านี้หนึ่งเด้ เพิ่นบ่ได้ว่าให้รักษาขาดเด้ล่ะ แต่เบิ่งดีๆ เด้อ บัดนี้ เสนาสนัง ปฏิเสวามิ คือหยังนั่น ที่อยู่อาศัย อาศัยเสนาสนะนี่ ที่มีเครื่องมุงและเครื่องบังต่างๆ นี่ เพื่อหลบแดด ฝน ร้อนและหนาว ตลอดทั้งสัตว์พิษทั้งหลาย เท่านั้นหนึ่งเด้ล่ะ เพื่อยังอัตภาพให้เป็นไปในการสร้างคุณประโยชน์ คุณงามความดีให้แก่โลก นี่หนึ่งเด้นี่ เหมือนกันแหละ คนสอนโลกก็ว่าอาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย พระก็คือกัน นั่นแหละ เป็นทางคือมีการพิจารณากัน บัดนี้คนทั้งโลก เสื้อผ้าหน้าแพร สีเขียว สีเหลือง สีแดง สีแหล่ สารพัด ดอกไม้ลาย สีรวมมิตรเนาะ อาหารก็กินอิ่มบะลึงทึงถืดเข้าไป กินเข้าไป กินไปป่วย กินไปตายนั่นแหละ มันสิกินส่ำใดเดี๋ยวนี้เนาะ มันสิจานละหมื่นสองหมื่นก็กินโลด กินแค่อิ่มนั่นแหละ พวกเขาก็กินแค่อิ่มเหมือนกัน มันกินทีเดียวซ้ำ นั่นแหละ จั่งว่าอย่าไปเป็นทาสมัน พวกเขาไปเป็นทาสอาหาร ทาสยารักษาโรค ทาสเครื่องนุ่งห่ม และทาสที่อยู่อาศัย มันบ่แม่นแค่นั้นเด้คน คำว่าสารเลวนี่โหดเหี้ยมและโหดร้ายยิ่งกว่าสัตว์เด้ เข้าใจบ่ ธาตุอาหารมักอันนี้เด้ สั่งขาเอา หรือไปหาล่าด้วยตนเอง หรือถ้ามีเงินสั่งเอา ซื้อเอาแบบแพงๆ เลย ธาตุอาหาร บ่แม่นแค่ว่ารสชาติอาหารบ่ถูกใจ ตบปากเขาก็มีเด้ แม่นบ่ แม้กระทั่งพุ้น ร้านอาหารบริการบ่ดีก็ไปพังร้านเขาก็มีเด้ สารพัดหลายอย่าง นั่นแหละ พวกเฮามันเป็นทาส ถ้าผู้ใดมีเห็นความจริงแล้ว มีธรรม ฮู้สัตว์โลกเป็นไปตามกรรม ฮู้ว่าเฮ็ดสิ่งใดไว้ก็เป็นสิ่งนั้น สิ่งทั้งหลายเหล่านั้นสิเป็นทาสเฮา เฮาสิใช้มันเป็นประโยชน์ เฮาสิเยาะเย้ยสังสารวัฏอันนี้ หัวเราะกิเลสวัฏ กรรมวัฏเฮาบ่เฮ็ดแล้ว เข้าใจบ่ วิบากวัฏมันสิมาจากไส ก็บ่ได้ไปรับหยังเด้ล่ะ ถ้าคนเฮาเบิดกิเลส สิ้นกิเลสแล้ว แม่นบ่ซั่น สิ่งเหล่าใดเหล่านั้น เลยเกิดกลายเป็นว่า เป็นเครื่องแนะนำทางให้บุคคลผู้อื่นได้กระทำตาม เฮาจึงใช้สิ่งทั้งหลายเหล่านั้นเป็นทาสธรรม เ เป็นธาตุให้เข้าสู่จุดสูงสุด คือความปล่อยวางนั่นเอง แล้วจึงบอกให้แต่ละคนเด้อ เริ่มต้นแรก ถ้าสิทานผู้ละบาท ถ้ามันโอนเป็นสตางค์ได้ก็โอนสตางค์ก็ได้เด้อ จั่งบ่เสียดายเนาะ โอนหลวงพ่อมานพนี่ 1 สตางค์ โอน ถ้ามันโอนได้ โอนโลด บ่ว่าเลย หรือครึ่งก็เอา นั่นตัว นี่แหละ ให้หัดสละความเห็นแก่ตัวออก โดยบ่ไปหวังสิ่งใดตอบแทน เฮ็ดทีละหน่อยซะก่อน แต่เฮ็ดหลายบ่ได้ มันเสียดายเนาะ นั่นแหละ เฮ็ดทีละน้อยละน้อย เกิดความเคยชินไปเรื่อยๆ เรื่อยๆ จนทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดังญาณ บัดนี้มันกะ บัดถ้ามีหยังตุ๊บ กูจะคืออยากทานแท้โลด ก็ทำหน่อยซะก่อน แม่นบ่ล่ะ มันก็ค่อยชินเข้าไปสู่ทางความปล่อยวางของเจ้าของเองตะ วางขาดออกจากความเป็นเจ้าของทุกสิ่ง เฮาบ่ได้เป็นเจ้าของหยังเด้อ เฮาเป็นทาสมันเบิด แม่นบ่ล่ะ ซั่นแหละ เพิ่นเฮาก็สามารถหัวเราะกับกิเลสทั้งหลายได้ตั๊ว กิเลสบ่อาจสามารถทำลายเฮาได้แล้ว หัวเราะกิเลสวัด ตัวมั่วนิ่ม มั่วนิ่ม ทำเป็นรู้ดี ถ้ามันผิดมาจั่งขอโทษเมื่อภายหลังพวกนี้เนาะ มองดูดีๆ มีใครบางคนเข้ามาปะปน ซั่นแล้ว อันนี้ แต่ว่าพิจารณาเจ้าของเบิ่งดีๆ เฮาสิเป็นทาสทุกสรรพสิ่งอยู่ในนี้บ่ หรือเฮาสิเป็นนายมัน เฮาสิใช้มันเพื่อให้เกิดประโยชน์ หรือเฮาสิรอรับโทษจากความอยากได้ นั่นแหละ ยังว่าตัวคนพิจารณาดีๆ หลายอันหลายแบบที่แสดงแนะนำมานี่ ก็เพื่อให้สละความเห็นแก่ตัวนั่นแหละ มีหยังล่ะ สุญญตา ให้มันขาดออกจากความเห็นแก่ตัว ขาดออกจากคำว่านี่ของกู ขาดออกจากความเป็นตัวตน ให้มันถึงคำว่าสุญญตา มันมาจากสัญญาเด้ อารมณ์ความรู้สึกว่านี่เป็นของเรา นั่นเป็นของเรา เห็นบ่ล่ะ ซั่นแล้ว ตั้งแต่บ่ทันได้กันอยู่กับผัวกูเมียกูเหรอ อันผู้สาวกูผู้บ่าวกูเหรอเนาะ แต่ต้นแรกกับพ่อกูแม่กูเด้ นี่คำว่ากูมันมาตลอดแล้วนี่เนาะ บัดนี้ก็เอื้อยกูน้องกูอ้ายกูไปเด้ บัดนี้ก็เป็นพี่น้องกู เป็นลุงป้าอาอาวกูนี่ มันมาตลอดเด้ สัญญาตัวนี้แม่นบ่ล่ะ มันเป็นความรู้สึกว่าของกู ตระกูลกูเด้บัดนี้ ตระกูลพ่อตระกูลแม่เด้บัดนี้ ก็เอามายกอ้างอวดกันข่มเหงกันก็มีเด้ ขนาดมีหมู่เป็นตำรวจซื่อก็เอามาอ้างข่มเหงคนเด้เนาะ มันสิซอยห่ามึงได้หยัง พวกตายพากนั่นเนาะ ตัวมันเองก็ยังเอาตัวบ่รอดอยู่ แต่ว่าคนมันอยากข่มเหงกัน อยากว่า เอามาอ้างอีหลีเด้ บ่ต้องห่วง หมู่เฮาเป็นตำรวจว่าซั่น ความผิดนำมันก็เต็มหัวมันอะหยะอยู่ มันจะเอามาอ้างอีหยัง ในสุดท้ายแล้วเขาบ่ซอยเจ้าดอก แต่บ่จ้างเนาะ เนาะ ตัดสิน พวกขับรถมันรู้จักเบิดนั่นแหละ บ่มีหยังผิดจักอย่างก็ซ่าง ขับรถสวิดสวาดหวาดเสียว พวกนั้นมันก็ยังเอามา แต่เสียอยู่พุ้น 400 แต่เสียอยู่นี่ 200 มึงปรับกูโลด พวกใดก็ซ่าง บาดนี้ กูสิทื่นแม่งเบิดนั่นแหละ พวกสูบ่จับสูเนาะ โจรมันบ่กล้าจับโจร มันรู้กันเนาะ จั่งซั้นแหละ บัดนี้เว้าความจริงคนบ่มักเด้เนาะ กูซ่างคนแล้ว กูบ่แม่นคน เนาะ ตัดสิน แล้วแต่สิเว้าไปเด้ แล้วแต่หีแมง บ่ได้สิให้ความหมายแนวใดเด้ จั่งซั้นแล้ว คิดเบิ่งดีๆ ที่พาเฮ็ดอยู่นี่ เบิดทุกอย่าง บ่ว่าเรื่องการให้ทาน การให้ทานจะไปหวังผลในทาน อย่าไปสั่งสมความอยากได้นั่นอยากเป็นนี่เถอะนะ เฮ็ดไปเถอะ ทาน ศีล ภาวนานี่ ทานก็ขอให้เฮ็ดทีละเล็กทีละน้อย ค่อยไปเรื่อย ให้มันขาดจากความเป็นเจ้าของตั๊ว ก็ยังว่าคำว่าบ่เสียดายแหม นี่แหม ความหมายมันแหม บาทหนึ่ง 2 บาท โอ๊ย น้อยๆ หนึ่งดอก เลยบ่เสียดาย แม่นบ่ซั่น มันก็ขาดจากความเห็นแก่ตัว ขาดจากความเป็นเจ้าของตั๊ว ถ้าให้หลายๆ แน่เนาะ โอ้ย สาธุเด้อโลด แล้วเอาไปแลกนั่นแลกนี่ เห็นบ่ แลกสิ่งที่เจ้าของอยากได้ นั่นบ่ล่ะ จั่งซั้นตั๊ว ถ้าเฮ็ดหลายมันก็มาทวงอีกต่างหาก กุฏิหลังนี้กูเฮ็ด นั่น ศาลานี่ หลังคากูมุงเด้ นั่น บ่อน้ำหม่องนั้นกูเป็นผู้ขุดเด้ กูออกเงินหลาย รถคันนี้กูถวายเพิ่นเด้ นั่นเป็นเจ้าของอยู่เด้นั่น เข้าใจแล้วบ่บาดนี้ พญาคอน อย่าปึกหลาย ตั้งแต่กี้ไปทำบุญหม่องหั้นหม่องนี้ หม่องหั้นก็ 50,000 หม่องนี้ก็แสน บัดหาเฮานะ 200 หนึ่ง โอ้ย จั่งซั้นแหล้ว เพราะว่าพวกนั้นบ่ได้ไปทานเด้ บ่ได้ไปขาดดอกความเป็นเจ้าของ พวกนั้นไปทำทานเพิ่มทุกข์ แต่ว่าอ้างว่าบุญ ก็เลยบอกว่า ทำทานเพิ่มทุกข์ ทำบุญเพิ่มบาปเด้พวกนี้ บ่รู้จักละเนาะ เขาพาไปลอดอัน อิหยัง ลอดงูก็ไปลอดนำเขา เบิ่งดูนั่นน่ะ พญานาค ว่าซั่น งู ลอดท้องช้างกูก็ลอด เพราะหยัง กูอยากรวย เขาบอกให้ทาสีชมพูก็ทา เขาบอกให้เฮ็ดตัวใดก็เฮ็ด โอ้ย สิเป็นความโลภมันบังตา นั่นแหละ ความเป็นเจ้าของ เห็นบ่ เฮ็ดเบิด แต่ว่าถ้าเฮาทานทีละเล็กทีละน้อย เฮาสิบ่เสียดาย เฮาสิบ่เป็นเจ้าของมัน บ่อยมากชินในการให้ ให้แล้วไม่หวังผลในการให้ ก็บ่ไปอ้างไผพร้อมเด้ ตั้งแต่กี้อ้างเด้ แม่นว่าซั่น อ้างจนว่าเกิดว่ามีชื่อเสียงพุ้นเด้ เพราะหยังเขาได้นำ เขาเลย โอ้ย ตาคอนเด้อ เป็นเจ้าภาพกฐินให้แหน่ เป็นเจ้าภาพผ้าป่าให้แหน่ เป็นเจ้าภาพงานนั่นงานนี่ให้ โอ้ย อย่างต่ำกูก็ซัดทีละ 5,000 พุ้นแหล้ว ส่ำงานแต่งงานนี่ เฒ่าแก่ใหญ่ เขาก็แก่ไปแก่มาอยู่สมน้ำหน้า เนาะ แก่ไปไส แก่ไปใช้หนี้ธนาคาร นั่นแหละ พวกทำบุญเอาหน้า จักบ่ล่ะ มันสิใส่นาฬิกางามๆ ใส่สูทพุ้นเด้ ใส่รองเท้าขัดมัน เดี๋ยวนี้ถืกมันขัดเบิด บ่ได้ขัดมันแล้วเด้ อันสิ่งที่เฮ็ดมาน่ะถืกมันขัดคืนบัดนี้ โอ้ย บ่ได้อยู่ได้เซา นั่นแหละ เป็นหยังคือให้ทานทีละหน่อย เพราะว่าเฮาบ่ได้เป็นเจ้าของทาน กูทำบุญได้บาทหนึ่งก็บ่มีผู้ใดกล้าไปอ้างเด้ มันหน่อย อยากอายเขา มันเลยเป็นความบ่เป็นเจ้าของในโต 5 บาท 10 บาทไปเรื่อยเด้ บาดนี้ จากบาทหนึ่งแล้วก็เสย นั่น มันได้บุญล่ะ สงบล่ะ อันพวกทานหลายๆ บ่ได้บุญเด้ มันจะเอาไปอ้างคนเนาะ เอาไปอ้างอีหลีเด้ ฝาเล็กมาน้อยมื้อนั้น เขามาเอาทีละแสนเด้อาจารย์ เพิ่นว่าเด้ เพิ่นว่า นั่นก็คือกันนั่นแหละ อิหยังก็ให้เขา ให้เขา ย้านแต่บ่ได้บุญ ย้านแต่เขาบ่ย้องว่าเจ้าของดี เอาไปมาแล้วเขาเอาฟรีนี่ บัดนี้เสียดายคืน คือกันนั่นแหละครับ หมู่นี้ เขาคงบ่เป็นหนี้ คือพญาคอน แต่ว่าหาเงินเก่ง หาจั่งใด หาไปเป็นหนี้เนาะ จั่งซั้นแหล้ว หาเท่าใดหั้งทุกข์ พอเล็กน้อยก็คือกันนั่นแหละ บัดมาหาเฮาก็ทีละ 200 เท่านั้นแหละ มันก็เลย บัดไปมื้ออื่นก็ทีละเป็นแสนก็ให้เขาเด้ โอ้ย มันเว้าไปเด้ เว้าอ้างเฮา บัดความจริงมาหาเฮาคือเลยหน่อยๆ หนึ่ง แค่ตัวบ่พุทธบาท นั่นแหละ นี่แหละ จั่งว่าแต่ละคน อย่าไปงมงายในคำเชิญชวนว่า พวกเจ้าเฮ็ดหลายได้หลาย ก็จริงอยู่ แต่ว่ามันคนละเจตนาและจุดหมายกัน หรือว่าเฮ็ดหลายได้หลาย แต่มันเฮ็ดหลายบ่ได้เลย ที่มันบ่ตรงเป้า ตรงที่ว่าเขาย้องเอาหน้าใหญ่ แม่นบ่ซั้น เขาย้องเอาแต่หน้าใหญ่ เอาไปอวดอ้างคน ไปทางใดผู้ใดก็นับหน้าถือตา เพราะว่าเขาได้นำ แม่นบ่ซั้น นั่นแหล้ว อันนี้เป็นเจ้าภาพอันนั้นให้แหน่เด้อ ให้นี่เด้อ เอา บ่ยากดอก เอา 50,000 นะ ผู้ใดก็ฮู้จักเด้ นั่นล่ะ ถ้าเขาเว้านั่นนี่ให้ ห้วย มึงบ่จักว่ากูเป็นไผ เฮ้ย ส่ำสูทำส่ำนี่ ว่าเด้ กูเฮ็ดมาแล้ว หม่องละ 50,000 หม่องละแสน นั่นมันอ้าง มันบ่เป็นบุญ มันบ่สงบ บุญคือความสงบเย็น ไม่กระวนกระวาย ไม่เร่าร้อน ไม่กัดกร่อนหัวใจ เวลามีผู้ใดเว้าหยังให้ก็ซ่าง คนทานทีละบาทนะ บาท 2 บาท 5 บาท เฉย ผิด บ่ได้เร่าร้อนกังวลในคนที่ดูถูก เพราะว่าหยัง มันบ่เอาไปอ้างเนาะ ทำบาทหนึ่งเด้อ อ้างอยู่บ่เดี๋ยวนี้ บ่เห็นไผอ้างเด้ จั่งซั้นแล้ว ถ้าว่าทำหลายๆ มันจั่งอ้างเด้ ให้ทานหลายๆ เอานี่ โรงเรียนมาขอให้ 50,000 นั่น อ้างเด้นั่นน่ะ เนาะ แต่ถ้าโรงเรียนมาขอเจ้า โอ้ย บาทหนึ่งก็บ่ว่าเด้ มันอยากอาย มันเลยเกิดกลายเป็นความให้ทานแบบได้บุญบ่รู้โตพวกนี้ จั่งซั้นแล้ว นั่นแหละ จึงว่าทุกคนเฮ็ดแบบนี้ ค่อยๆ เฮ็ดไป ทุกสิ่งทุกอย่างล้วนแล้วแต่เป็นกุศโลบายให้พวกเจ้าละความเป็นเจ้าของ ละอัตตาตัวตน อย่าไปเป็นทาสมัน ทาสบุญก็มีเด้ ก็จั่งซั้นแล้ว นั่นแล้ว ทานก็บ่ให้หวังจั่งซี้ล่ะ แม้กระทั่งการเฮ็ดผ้าป่า ผ้าป่าโบราณที่เฮาพาเฮ็ดนี่แหละ คนเฮาบ่ได้รู้จักวิธีว่าตัวเองต้องเป็นผู้นำเจ้าของเอง ตัวเองต้องเป็นประธานแห่งตนเอง บ่ไปรอให้ผู้อื่นนำ เนี่ย ผ้าป่านะ โอ้ย บ่มีเงินหลาย บ่ได้เป็นเจ้าภาพคือเขา รอให้มีผู้ใดผู้หนึ่งนำ แต่ว่านี่เฮาให้มาผ้าผู้ละผืนนี่ แล้วเป็นเรื่องของผ้าป่า บ่แม่นเรื่องเงิน ถ้าเงินก็เอา จักบ่ล่ะ นี่มันเป็นบริวารอันนั้น นั่นแหละ เจ้าอยากเป็นเจ้าภาพผ้าป่า เจ้าภาพกฐินจั่งซี้ มา ให้เจ้าถวาย คิดนึกอยู่ในใจดอก วางผ้าไปในป่าเลย แล้วบ่ก็บ่ไปจำเพาะเจาะจงกับพระองค์ใดองค์หนึ่งอีก เป็นผู้นำตนเอง ผ้าอาบน้ำผืนหนึ่ง ผ้าขนหนูผืนหนึ่ง หรือผ้าหยังก็ได้ ผ้าขาว คาศอกคาแขน หรือผ้าเช็ดหน้า ได้ทั้งนั้น นี่เป็นผู้นำตัวเอง หัดเป็นผู้นำตนเอง นั่นแหละ บ่แม่นรอความหวังจากผู้อื่นพาเฮ็ดพาทำ นี่ก็จุดหนึ่ง แล้วพวกเจ้าก็ได้ฟังธรรมอันนี้นำนี่เด้ พวกเจ้าสิได้รู้ความจริงหลายอย่างที่ตัวพวกเจ้าเองเป็นบ้าเป็นมานั่นแหละเนาะ เป็นบ้ามาแล้ว อยากว่า จั่งซั้นตั๊ว นั่นคือศัพท์หนึ่ง เวลากูดีหาว่ากูบ้า เวลากูบ้าหาว่ากูดีเนาะ จักว่าล่ะ ปัญญาคอดเราเป็นบ้ามาแล้วเด้ แต่ว่าเขาว่าดี จั่งซั้นแล้ว แต่เขายกย่อง เอ้ย เบิดหน้าขึ้นจกให้โลดแล้ว ทีละหมื่นสองหมื่นพุ้นเด้ นั่นแหละ เขาก็ว่าดีจั่งซั้นดีจั่งซี้เด้ นั่นแหละเป็นบ้า จักว่าล่ะ จั่งว่านั่นแหละ คนบ่รู้ กูต้องเอาอาศัยการฟังซะก่อน สิ่งที่ตัวเองเฮ็ดมาผิดหรือถูกไม่รู้ จริงหรือปลอมไม่รู้ บ่จักหยัง เฮ็ดไปจั่งซั้นแหละ นั่นแหละว่า แม้กระทั่งว่าบุญก็บ่ให้เป็นทาสบุญเด้ แล้วก็ล่ะ บ่ให้เป็นทาสมัน ให้มันเป็นบันได เป็นบันไดก้าวย่างเหยียบเข้าไปสู่ความว่าง ความว่าง วางสัญญา อารมณ์ ความรู้สึกเก่าๆ ที่เคยเป็นเจ้าของสิ่งนั้น ที่เคยเป็นเจ้าของสิ่งนี้ ชื่อเสียง แม้กระทั่งว่าบุญก็ยังเอาไปอ้างหมู่ มันเลยบ่แม่นบุญ มันบ่สงบ ก็เลยว่าบ่ให้ไปเป็นทาส รอเวลารับโทษ นั่นแหละ เอา สมาทาน